ำดับต่อไปนี้ ผมจื้อป้อหนานตัน ดวงมณี อายุ 70 ปี๋ อยู่บ้านหนองอาบจ๊าง ตำบลสันโป่ง อำเภอแม่ริม จักได้เตสนาธรรมพระไตรปิฎกเล่มตี้ 4 เรื่องปฏิกสูตร ผูกตี้ 1 ขอเจิญต้านตังหลายสดับฮับฟังได้แล้ว ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะทิเต ตะตาภาวิ เอโก ราจะโน มานะสามาติโย ตัสสะ ธัมเม สัมปะติโย ตัง ราจะมหาวิ มหาสาธิ พาหมะเณ จะตาโย ดังนี้ ภิกขะเว ดูราภิกขุตังหลาย อะทิวะสัง ยังมีในภาวะอันล่วงแล้ว ยังจิรกาลนานนักนาน เมื่อกูตถาคตะยังพง ต๋นเตียวสงสารและสังสมปานวานั้น มีพญาต๋นนึ่ง จื้อว่าสังขวัตตะเทวาธิราชา ก็เสวยราชสัมปัตติในเมืองตาตาภาวิกนคร ก็มีส่วนว่านางราชเทวี ก็จื้อว่าจันตะเทวี อามาสาโส อันว่าอามาตย์พญาต๋นนั้นก็จื้อจุลวัตติอามาตย์แล ตถามิกะกาเม เป พาหมะเกเสตัง กามาเจเทระทะ ในกาละนั้นยังมีพราหมณ์ผู้นึ่งจื้อว่าสังวรา กัจจาก็อยู่บ้านเปตกาม บ่ไก๋แต่เวียงตาตาภาวินคร ตี้นั้นประมาณ 500 เจ้น ขาธนู อันจื้อว่านาคาสหัสธนูนั้นแล ส่วนว่าพราหมณ์ตังสองผัวเมีย ก็มาจวนกั๋นไปกั๋นตำสังสวนหมากเต้า หมากแตงยังฝั่งแม่น้ำกังกาคงคา จุปีก็กั๋นตำเป๋นเขตแดนแล้ว ก็ผันตาล้อมหื้อแน่นหนา เปื้อจะสังวรอินทรีย์อันชอบธรรมดา นะ จิระวะเส กาติวะสัง บ่นานเต้าใด ยังมีในวันนึ่ง ข้าตังสองผัวเมีย ก็จากั๋นโดยกำว่าลาตังสอง จักไปดูยังสวนหมากเต้าแห่งลาก่อนเต๊อะว่าอั้น แล้วก็เอากั๋นไปลอดแล้วก็เลียบไปเลียบมาจุเบื้องจุมปาย ก็หันยังหมากเต้าลูกนึ่งเป๋นอันใหญ่ประมาณเต้าตวงเข้าปอหมื่นนั้นแล ส่วนว่าหมากเต้าลูกนี้ก็มีผิวเหลืองเหมือนดังคำ นั้นกันว่าแก่แล้วก็บิดเอามาในเรือนแห่งต๋น ส่วนพราหมณะผู้จื้อว่าสังวรกัจจา ผู้เป๋นผัวก็เจียรจาเซิ่งเมียต๋นว่า ดูรา นางหมากเต้านาลูกนี้ก็บ่ควร และจะเอาไปขายตี้ใด ควรละตังสองกั๋นต๋ามหื้อเป๋นสามส่วนเต๊อะ ว่าอั้น ในส่วนนึ่งละจักเอาเมือถวายพญาเจ้า เหตุว่ามันมีวรรณะอันเหลืองเหมือนดังคำนั้น ในปู้นส่วนสอง และจะเอาไปใส่บาตรพระปัจเจกโพธิสัตว์เจ้าในวันพูกเจ๊าเต๊อะ ในวันพูกนั้นก็เหตุว่าเป๋นวันศีลเดือนออก 8 ค่ำ ก็ควรหื้อตาน และในส่วนนึ่งละจักไว้กิ๋นจันแล ว่าอั้น แล้วสองข้าผัวเมียก็เยียะเป๋นสามส่วน ปู้นส่วนนั้นก็เอาเมือถวายแก่พญาเจ้าแต๊หั้นแล เหตุว่าติดเนื่องว่าแผ่นดินต้าวพญาราชา เมื่อนั้นพญาก็หัน กีบหมากเต้าอันนั้นเป๋นอันใหญ่และยาว มีผิวเป๋นดังคำนั้น พญาก็ถามว่า ดูราพราหมณ์ หมากเต้านี้ต้านได้แต่ตี้ใดจา สังวาลากัจจยา พราหมณ์ก็ไหว้ว่า เตวะ ข้าแด่มหาราชเจ้า ผู้ข้าน้อยก็ได้กระทำสวนในข้างฝั่งแม่น้ำคงคาปู้นแล พญาถามว่า หมากเต้าตังหลายนั้นใหญ่เต้ากั๋นเหมือนกั๋นกู้ลูกนั้นจาลือ พราหมณ์กล่าวว่า เต้ามีลูกเดียวนี้ กั๋วแควนเป๋นอัจฉริยะมากนัก ข้าก็เอามาก่อนถวายแก่มหาราชเจ้า พญากล่าวว่า เฮาฮักเฮาดีแล ว่าอั้น พญาก็ปันคำ 100 กหาปณะแก่พราหมณ์หั้นแล ตกวันรุ่ง ผู้เจ้าพระปัจเจกเจ้าก็หันพราหมณ์ตังสองผัวเมียนั้นมีปสาทะ ก็เอาผ้าและบาตรก็เข้าไปสู่เรือน สังวาลากัจจพราหมณะอันแล ปะติเตวะพราหมเณ ติสวานันตัง ติณณัง ปัจเจกโพธิสัตเต อันว่าพราหมณ์ตังสองผัวเมียไก๋ติสวาหันแล้ว ปัจเจกโพธิสัตโต ยังพระปัจเจกเจ้าเขาก็มายืนอยู่ต้ามก๋างโรงตี้นั้น พราหมณ์ตังสองก็สาธุก๋านแล้ว พราหมณาก็ตกแต่งแป๋งยังข้าวน้ำและกีบหมากเต้าเจาะใส่หัวตังสอง ก็ตั้งกำผาถนาหื้อได้ยังลูกจายผู้ประเสริฐยิ่งกว่าคนตังหลายนั้นเต๊อะ น้อมไปใส่บาตรแล้วก็ซ้ำอธิษฐานตั้งกำปณิธาผาถนาว่า ข้าแด่เจ้ากู ด้วยเตจากุศลบุญผูกขาดตังสองได้หมากเต้ากีบนั้นเป๋นตานี้ จงอุดมสมฤทธีโดยลูกจายผู้ประเสริฐล้ำเลิศยิ่งกว่าคนและเตวดาตังหลาย เป๋นตี้ฮักจ๋ำเริญใจ๋แก่คน และเตวดาตังหลายจุแห่งจุตี้แต๊ดีหลีเต๊อะ ว่าอั้นก็เอาน้ำอบมาซ้วยปัตตายุกาลา กู้แห่งพระปัจเจกเจ้าแล้ว พระปัจเจกโพธิสัตว์เจ้าก็อนุโมทนา ซึ่งผัวเมียตังสองแล้วก็เมือสู่คันธกุฎีแห่งตนหั้นแล นะ เจระเทสนะ โพธิสัตโต กามาปานุปาทิ สุปาทิ ยันติจา ตั้งแต่นั้นมาบ่นานเต้าใด ส่วนว่านางพาหมานีก็ทรงครรภ์ได้ 10 เดือนปาย 7 วัน ก็มัวละมวลโดยวิมุตติแล้ว ก็ประสูติได้ลูกจายผู้นึ่ง วิมุตติกัจจา ก็ข้าเป๋นเต่าคำตั๋วนึ่ง มีรูปอันงามเป๋นผาดุจดั่ง ดั่งคำจุมปูหั้นแล ในกาละเมื่อออกมานั้นแล้ว ส่วนว่าป้อและแม่ก็จ้างก๋านว่า ยะดังฤๅษีจากุมารกัสสะ บุตรป้อยมากะเปศเป๋นเสียสันเน เป๋นมนุษย์สัญจาติ บัดนี้ป้อยมาแผ่เป๋นสัตว์เดรัจฉาน เสียสันเน ก่อนจะควรเล่าเรื่องว่าดี ฮู้ว่าบ่ดี ว่าอันจะเลิศ ตี้นั้นพราหมณาผู้เป๋นพวงกองกล่าวแต่ก่อน ลูกแห่งลา ก็บ่ห่อนเปื้อว่าจักเมสะเตื้อ บัดนี้เฮาตังสองก็มาปรารถนาหื้อได้ลูกผู้ผาเสริฐกว่าคนและเตวดาตังหลายนั้นหลาย ก็เตี้ยงว่า จะสมเด็จเทแก่เฮาบ่อย่าจะแล สองแล ก็ควรเลี้ยงไว้ดีแลว่าอั้น ลูกเฮาก่อนจักปรากฏแก่คนตังหลาย เหตุดังเลินจาว่าอั้น โดยมีแต๊นกนาลูกนกแข่งเต้านั้น คนตังหลายก็ยังเอามาเลี้ยงไว้ดีเล่นได้ เจ้าสุวรรณจังกานี้หากเป๋นลูกรักแห่งลาตังสองแต๊แล ว่าอั้นแล้วก็เลี้ยงไว้บ่หื้อดี บ่หื้อปรากฏไปในตี้ใดหั้นแล นั้นประมาณได้ 2 ปี๋หั้นแล ปะระโต สัทธายะตังแล แต่นั้นไปไปนา ป้อแม่ตังสองนั้น ก็บ่อาจยังกังบังยังกำอันนั้นได้ ก็ปรากฏไปรอดพญาหั้นแล ตี้นั้นพญาก็หื้อหามายังพราหมณ์ตังสองอันเป๋นป้อและแม่มาแล้ว ก็ถามว่าลูกแห่งเขือตังสอง ว่าเกิดมาเป๋นเต่าน้อยอ่องคำ มีรูปงามเหมือนดั่งคำจุมปู ว่าอั้นมีแต๊จะลือ โส พราหมโณ ปวัตตัตวา ส่วนพราหมณ์ตังสอง ก็บ่อาจจะกังบังลับไว้ได้ ว่าดังนี้ เตวะ ข้าแด่มหาราชะเป๋นเจ้า กำอันนั้นมหาราชะเจ้าคนนั้นก็มีแต๊แล พญากล่าวว่า ผีและมีสันนั้น ต้านจงเมือเอาลูกตังสอง เขือมาหื้อเฝ้าแยกเล็งดูว่าอั้นหั้นแล โส พราหมณะกัปปิ ตุระตะมามาตมาตะโล อันเมื่อนั้นพราหมณ์เป๋นป้อและแม่ก็เลี่ยงอำนาจอาญาบ่ได้ ก็เมือเอาลูกแห่งต๋นนั้นแล กันเมือรอดแล้วก็ฮ้องไห้มากนัก แล้วก็บอกแก่ลูกต๋นจุอัน กั๋วเป๋นอันตรายแก่ลูกแห่งต๋นนั้นแล สุวรรณจักกาติกะจานา อันว่าเจ้าสุวรรณกัญจันโต กำอันนั้นต้านฮู้โดยพญาทิพย์แห่งต๋น นั้นเจ้าก็คะนิงในใจ๋ต๋นว่า หื้อป้อแม่แห่งกูเป๋นตุ๊กข์นักกว่าเจ้นเต๊อะ ว่าอั้นเจ้าก็แสดงกล่าวจาเซิ่งป้อและแม่ตังสองว่า อามา ข้าแด่ป้อและแม่เป๋นเจ้าเอ๋ อย่าว่าจักคะนิงอันใด สักอันเต๊อะ ก็หากจักเป๋นสุขเมื่อนาจะแล ป้อและแม่จงเอาข้าเมือหาพญาเจ้าเต๊อะ ว่าอั้น เมื่อนั้นพราหมณ์ตังสองนั้นก็ยินดีกับด้วยลูกต๋นอันปากตันเจียรจาสันนั้นแล้ว ก็เอาลูกรักแห่งต๋นใส่ในคะโอกแก้ว ก็นำเมือไหว้พญาหั้นแล พญาก็ไขคะโอกแก้วนั้นดูหั้นแล ในเมื่อพญาไขก็หันยังสุวรรณากัจจะเต่าคำตั๋วน้อยอ่องคาอ่องตอง นั้นแล ราชาปิตาปิปรมาพญาก็ลวดเป๋นอันฮักและจ๋ำเริญใจ๋เสมอดังลูกแห่งต๋น พญาก็หอบอุ้มเอามาไว้ในเรือนตักต๋น แล้วก็ลูบหลังค่อยๆ โดยมือแห่งต๋น แล้วก็กล่าวว่า ดูรา เจ้าสุวรรณกัจจะ ตั๋วเป๋นพญาแก่สัตว์อันมีตี๋นสี่อัน เจ้าจงมีตีฆาอายุและจีวิตเป๋นอันยืนยาวเต๊อะ ว่าอั้นก็ลูบหลังคะคอยอยู่หั้นแล ตถาภาเว กาลาโหติ สาธิตากุมารา มาริตานามาปิตา เยสุตวาหาทา ในกาละนั้น ส่วนว่าราชธิดาอันเป๋นลูกสาวพญาผู้จื้อว่านางมาริกานั้นได้ยินกำป้อต๋นเจียรจากล่าวโดยสุวรรณาจักกะเต่าคำตั๋วนั้นดังอั้น นางก็บ่อาจจักทรงต๋นอยู่ได้ อันเป๋นต๋นเป๋นตี้ผ่านมา ก็ว่าเป๋นดังเตวบุตรนั้นแลนา เจ้าก็บ่หื้อ นางหันยังเต้าก็เต้าหื้อหันเต้าเป๋นคนหั้นแล กันว่านางหันแล้วนางก็กลับหน้าหนีเมือสู่ปราสาทแห่งต๋นหั้นแล ก็โดยกับพระสังวรากัจจะพราหมณ์ตังสองผัวเมียว่านะ เมื่ออั้นข้าตังสอง จงรักษาไว้หื้อดีเต๊อะลูกตังสอง เกื้อไว้สาสาเดชเต๊อะ พญาก็หื้อคำปันนึ่งกับถาไหลลูกนึ่งแก่พราหมณ์ตังสองผัวเมียหั้นแล ส่วนว่าพราหมณ์ตังสองก็สั่งอำลาพญาแล้วก็เอาลูกต๋นเมือสู่เรือนแห่งต๋น ตถาปุณณาติวเส ในวันรุ่งเจ๊านางมาริกาดาราชธิดา ก็ลงมาจากปราสาทแห่งต๋นแล้วก็เข้าไปสู่สำนักป้อพญาต๋นป้อก็ไหว้ว่า สามิตาตา ข้าแด่ป้อพญาเป๋นเจ้า จงรีบเอาสุวรรณาเต่าคำมาไว้หื้อเป๋นแก่นเป๋นสาร มักว่าเป๋นผัวฮักแห่งข้าเต๊อะ ว่าอั้นหั้นแล ตัสสะภาลีราชสังฆา ติรัญโญ พญาสังฆาวาติมหาราชา ต๋นป้อได้ยินยังกำบุตรีลูกเต้าแห่งต๋นจ๋ำกำเป๋นฉันนั้น ดังอั้นพญาต๋นป้อก็ห้ามเสียว่า ตันตาดูราเจ้าลูกหล้าแก่ป้อ เหตุสันใดเจ้าจ๋ากำอันบ่ควรสันนั้นจา ลูกต๋าหลานผญาก็ยังมีมากนักแล บัดนี้ป้อก็จักเอาลูกเต้าหลานผญาตังหลายมาหื้อแก่เจ้าจะแล เจ้าป้อว่าอั้น นางมะลิงกากล่าวว่า ข้าแก่ป้อผญาเป๋นเจ้าเอ๋ย กันว่าป้อผญาเป๋นเจ้า บ่เอาเจ้าสุวรรณะเต้าคำมาหื้อเป๋นผัวข้า ดังอั้นข้าก็จะขึ้นสู่ยอดผาสาทแล้ว จักเป่าตุ๊กข์หื้อต๋ายกว่าแคว้นผาเสริฐกว่าอันมีจีวิตจะแล บ่อั้นผู้ข้าน้อยก็จักเอาสะเหล่กัญไชยแตงตั๋วต๋าย บอกว่าผีบ่มี ดังอั้นก็จักเอาเจื้อกฝ้ายมาผูกคอหื้อต๋ายเสียแต๊แล โส ราชา สา วิมุตติ วัจจะนัง สุตวา วัจจะตุโล ในเมื่อพญาต๋นป้อมาได้ยินกำลูกอันกล่าวเป๋นอันฮึกยากแก่ลูกญิงต๋นก็บ่อาจจักห้ามได้ ก็ซ้ำกล่าวว่า ตา ตา ดูราเจ้าลูกรักแก่ป้อเอ๋ย ป้อจักเอาต๋ามกำเจ้าจุอันจะแล ว่าอั้น พญาต๋นป้อก็จุมนุมมายังเสนามาตย์ตังหลาย มาพร้อมกั๋นแล้วก็กล่าวว่า ดูราเสนาอามาตย์ตังหลายเหย บัดนี้ลูกญิงแห่งเฮา นางมาเลงกาก็มีอาลัยจิตใจ๋ต่อของปฏิบัติกับด้วยพญาเต่าน้อย เอามาเป๋นผัวต๋นดังนี้ เฮาตังหลายจักกั๋นต๋ามดังฤๅดีนั้นจา ตี้นั้นอามาตย์ผู้จื้อว่าจุลปาติมันก็กล่าวว่า เตวะ ข้าแด่มหาราชาเจ้า ดังผู้ข้าน้อยมาร่ำเปิงดู นี้ลูกสาวพญาตังหลายก็ยังมีหลวงหลายนักแต๊ดีหลีได้ อันว่าดังฤๅป้อยว่าบ่มาปึงใจ๋ใผสักคนนั้นจา บัดนี้ลูกมหาราชเจ้าบ่กัดต๋ามแห่งมนุษยชาติ ป้อยเอาใจ๋ต๋นว่าผู้เดียวมีใจ๋ปฏิบัติกับโดยสัตตาริสารมาเปิงใจ๋ เหตุใดจาหากบ่ควรแก่ขัตติยชาติแต๊แล มหาราชเจ้า จงไปเอาลูกเต้าพญาตังหลาย อันควรขัตติยชาตินั้นเต๊อะ พญาก็กล่าวว่า เฮาพระองค์เป๋นเจ้า ก็เตือนยังสติลูกหลานแห่งเฮาแล้ว ก็ว่าบ่เปิงใจ๋ใผสักคนหั้นแล ลูกแห่งเฮาก็มาเก็บมาคือกั๋นใจ๋ โดยวาจาตังมวลไว้แก่เฮาว่า จักไปต๋ายสิ่งเดียวว่าอั้น อัฏฐปฏิจุลาวิลาติ เย เกณฑิ มโนราตะลัง ดังนี้ เมื่อนั้นอาจุลอามาตย์ก็จาตอบกำพญาว่า เตวะ ข้าแด่มหาราชเจ้า จักก็เอามหาราชเจ้า เหตุว่าบ่ใจ้เพศภาษาแห่งคนตังหลาย ภิมหาราชเจ้าบ่ฟังกำผู้ข้าเต้าว่า เต้าหากจักเอาเป๋นลูกจายแต๊ ดังอั้นบ่นานเต้าใดก็จักเกิดเป๋นเหตุอุบาทว์อันตรายแก่ต๋ายแต่ไปหน้า บ่นานเต้าใดจะแล ว่าอั้นแล้วมันก็รีบผุดลุกหนีไปสู่เฮือน อันเป๋นตี้อยู่แห่งต๋นนั้นแล กัตตัสสะ วะมะ พาหมะนัง นามะรูปัง ปะฏิวิปาการัญจะ กาวาติตันตา ทา ในกาละเมื่อนั้น โพธิสัตว์เจ้า ต๋นเป๋นเต้าคำก็ยังอยู่ในฝากแห่งป้อต๋นหั้นแล หื้อเสี้ยงสัตตมหามัสสะ ใน 7 เดือนนั้นก่อนหั้นแล ปัณฑุกัมพลาศิลานัง ละมาติอิทธา มาทันโจสาโว ในขณะเดือนนั้นมารอดมาเถิงในวันนั้น ส่วนว่าหินแก้ว อันจื้อว่าปัณฑุกัมพลาศิลาบาท อันเป๋นทิพาสนะ อันเป๋นตี้อินตา อันทรงนั้นก็สำแดงอุหาการร้อนกระด้างแข็งมากนัก พญาอินตาก็นั่งบ่ได้ ก็เป๋นอันร้อนไหม้ทั่วเมืองสวรรค์ พญาต๋นมีบุญบุพเพนิวาสาสะโป รานาธัมมาทุติมิกา กับโดยนางมาริกาว่าอั้น ก็เสด็จลงมาจากจั๊นฟ้าลงมาแล้ว ก็เข้าไปสู่สำนักแห่งมหาสุวรรณะเต้าคำ อันมีในเรือนนั้น ก็บอกหื้อพราหมณ์ตังสอง หันเต้าหื้อสุวรรณะเต้าคำต๋นสิ่งเดียวหั้นแล พญาอินตาก็หื้อแก้วตังมวล แก่มหาราชเจ้าต๋นเป๋นลูกเขยเมืองวันนั้น ตัตโตปถายะจำเนียน แต่กาละนั้นไปไปนา พญาก็ปงราชอาญาปกเป่ากล่าวแก่ประชารัฐา ในเมืองตาตาภาวิกะนครตังมวลว่า ตั้งแต่วันนี้ไปนาก็ได้จื้อว่าเป๋นเมืองแห่งเจ้าธรรมิกราชาแล้วแลว่าอั้น ก็โดยเตจะบุญสมภารแห่งมหาสัตว์เจ้า ก็ปรากฏไปทั่วทิศตังหลายมวลหั้นแล ตัตโตปะราชาปาจิโต โลจะมามาปะโตสามี และแต่กรรมกรรมมหาสัตว์เจ้าหาได้เสวยเมืองมานาน ประมาณ 3 ปี๋ป๋าย 7 เดือนแล้ว ฟ้าฝนก็บ่ตกเปื้อจักบังเกิดบังเปื้อแล เปื้อแสงเป๋นเหตุฉะนี้แก่คนตังหลาย เป๋นอันแล้งมากนัก คนตังหลายมากั๋นต๋ามไฮ่นา ก็บ่ได้กิ๋นสักเตื้อ เขาตังหลายจากก๋านว่ามายาตุพายะ เฉโตอากา ส่วนว่าเฮาตังหลายก็บ่ได้กั๋นต๋ามไฮ่นาเหมือนดังกั๋นจุปี๋มาแต่ก่อน สันนี้เฮาตังหลาย เตี้ยงว่าจะสิหมายปานิสามดังหลังเมืองแต๊จะแลหนอ คนตังหลายก็ฮ้องค้างกั๋นว่าอั้น พญาฮู้แล้วก็จุมนุมมายังเสนาอามาตย์ พราหมณาจารย์และอาจ๋ารย์ป้อหมอตังหลายมาแล้ว พญาก็กล่าวว่า โพนโต ดูราเปื้อนตังหลาย บ้านเมืองเหล่านี้ก็บ่แปรเป๋นอันเบาจากน้ำฟ้าสายฝนก็บ่ตกลงมาในบัดนี้ เฮาตังหลายจะเยียะดังฤๅเดชา อันจะกั๋นต๋ามเมื่อฝนตกลงมานั้นจา ตี้นั้นยังมีอามาตย์ผู้มีกังวลอันตรายแก่พญา คือจุลาปฏินั้นก็นำมายังกำ ปนต้านตังหลายแล้วก็กล่าวว่า เทวะ ข้าแด่มหารา เจ้า เหตุว่ามหาราชเจ้า บ่พิจารณาดูยังกิจจะอันเปิงอันควรจักกระตำนั้น เหตุสันใดละ เหตุใดนั้นผู้ข้าว่าอันจาหิ โดยมีแต๊ในองค์ก๋านก็บ่ลางเกิดป้อยเกิดมา ก็โดยเหตุมหาราชเจ้าหาได้เอาเจื๊อจ้าสัตว์ติรัจฉานมาหื้อเป๋นลูกจายต๋นหั้นแล บ่เต้าแต่นั้นเล่า ก็สมาเวมยังอาราธาประชาราษฎร์บ้านเมืองตังมวล หื้อแก่สัตว์ติรัจฉานนั้นก็บ่มีประโยชน์นะอันใด แม้นว่ากาเปเป๋นคนก็แล้วเต๊อะ ก็เป๋นปิญจาแห่งพระกุณสัตว์นั้นแล มหาราชเจ้าจงเจื้อ กำผู้ข้าเต๊อะว่าอั้น จักหื้อวุฒิเต้าควรฟ้องฆ่ามันเสีย พระยังพญาธรรม อันเป๋นลูกเขยนั้นเสีย วิว่าบ่อั้นก็ควรขับมันหนีออกจากบ้านเมืองแห่งเฮาจึงดีจะแล ผิบ่อั้นก็ควรหื้อมหาราชเจ้าใจ๊หื้อมันไปเอาดอกแก้วมหาวันตี้พญานาคตั๋วจื้อว่าวิรุฬหราชาต๋นนั้นดีหลีแล มันปาไปแล้วนั้นก็ควรดีฆ่ามันเสีย และควรจะแล กันมันไปแต๊ก็จักไปต๋าย และลงสู่นางน้ำสมุทรคงคาบ่อย่าจะแล วิจุลาปาติวา ตั๋วเจ้าจักขุนตาพญาได้ยินกำอามาตย์ผู้จื้อว่าจุลาปาตินั้นก็บ่ขัดขืนได้ ก็กล่าวว่า ดูราอามาตย์ เฮาก็จักกำต๋ามต้านดูก่อนจะแล เต้าจักหื้อเฮาฆ่าเสียขับหนีต๋ามกำอันนั้น เฮาก็บ่กำต๋ามกำต้านได้จะแล ว่าอั้นก็สั่งหื้ออามาตย์ผู้นั้นเมือหั้นแล พญาก็มาลำเปิงในใจ๋ต๋นว่า ผิว่า บุญสมปานลูกเขยกูยังมีแก่ข้า ก็หากจักฮู้มาจะแล บ่ลางว่าจักตกยอมเสียจะแล พราหมณ์ก็มากล่าวคะนิงใจ๋ดังนี้แล้วก็อยู่หั้นแล กาติวาสันติปัตโต สะในวันโลนั้นลูกเจ้ามาแล้วก็มาหาลูกเขยแห่งต๋นแล้วก็มากล่าวว่า ตาตา ดูราเจ้าลูกรักแก่ป้อเหย บัดนี้ป้อจะขออนุญาตหื้อเจ้ากูก่อน ความสัตย์จะดีจงมีแก่เจ้าตังสองเต๊อะ บัดนี้ส่วนว่าจุลา ปฏิอามาตย์ว่าจักหื้อเจ้าไปเอาดอกแก้วมหาวันในสำนักพญานาคตั๋วจื้อว่ากรุณา ว่าอั้น กันหากเจ้าลาและได้มาแต๊นั้น ฝนก็จักตกจะแล ว่าอั้น เจ้ายังจักไปเอาได้หรือว่าลูบ่ไปเอาได้นั้นจา ตะโต โสภา ทิสันโต จินโต โพธิสัตว์เจ้าก็คะนิงโดยหฤทัยแห่งต๋นว่าดังนี้ ผิว่ากูบ่ไปนั้น ยังจะหรือว่ากูว่าอั้นจา กันว่ากู กันว่ากล่าวกำอันนั้นนึ่งก็ดี ดังอั้นพญาก็จักต๋ายอกแตกจะแล กันกูและกล่าวกำหื้อเป๋นสองอันแถมเล่า ดังอั้นอามาตย์ผู้นั้นก็ซ้ำอกจักแตกเล่า ก็ยังจักต๋ายแต๊จะแล มาแล้วแจ้ เจ้าก็กล่าวว่า กำแม่นบ่กำแม่นใจ๋ หากว่าแต๊ก็บ่ได้แล คะนิงว่า ว่าอั้นแล้วเจ้าก็กล่าวว่า เตวะ ข้าแด่มหาราชะ กิจจาการอันจักหื้อผู้ข้าไปเอาดอกเกี้ยวมหาวันนั้น เต้าควรแก่ข้าน้อยต๋นเดียว เองเดียว ว่าอั้นแล้วเจ้าก็ไหว้พญาต๋นป้อ ก็คืนเมือสู่ปราสาทแห่งต๋น แล้วก็บอกยังสภาวะแห่งก๋านตังหลายปวงนั้น โดยปริญญาอันเป๋นเดือนแห่งต๋นจุอัน ก็สั่งว่า ภาภันเต ดูราน้องฮักแก่ปี้เอ๋ย บัดนี้ นางจุ่งอยู่หาเปลี่ยนตี้บ่ได้นั้น จุ่งมีเตินตั้งแต่นี้ไป เจ้าจุ่งอยู่สวัสดีก่อนเต๊อะ บัดนี้ป้อเจ้าแห่งหล้าตังสองก็ว่าจักหื้อไปดูสู่เมืองนาคปู๊น ว่าอั้น จักผูกเอากูเป้ไปขอเอาดอกมหาวันเซิ่งพญานาค ว่าอั้น คันกูปี้บ่ไปนั้น ก็จักปา ก็จักใส่ยังตัณฑกรรมอันนัก ว่าอั้น บัดนี้กูปี้ก่อนจักไปก่อนจะแล เจ้าจุ่งก้วยอยู่กระตำวัตรปฏิบัติกรรมโดยป้อแม่แห่งเจ้าก่อนเต๊อะ ว่าอั้นแล้ว นางแก้วมาลิกาอันเป๋นเมียนั้นก็ได้ยินกำมหาสัตว์เจ้าอันเป๋นตี้ฮักแห่งต๋นกล่าวสันนั้นแล้ว ก็เป๋นอนาโตมนัสกั๋นใจ๋มากนัก นางก็กล่าวว่า ข้าแก่เจ้ากู อันเป๋นผัวฮักผัวแปงแห่งข้าเจ้า ก็จักไปสู่ไปโดยสวัสดีมีลาภเต๊อะ คันว่าเจ้ากูแล ไปนั้นก็จุ่งหื้อผ้าแป้ข้าเสิก และมาขาบตำตนสมภารแห่งเจ้ากูจุตี้จุ่งมีเต๊อะ คันว่าเจ้าไปลอดแล้วจุ่งจักเอาหื้อสมดังกำคะนิงจุอัน จุ่งหื้อได้ปันมารอดมันเถิงผู้ข้าอันเป๋นเมียฮักคิดคอย กำพาแด่เต๊อะ บาลาว่าอั้น นางก็เจ็ดน้ำต๋าเสียแล้ว ไหว้ยังมหาราชเจ้าอันเป๋นผัวแห่งต๋นก็มีวันนั้นแล โพธิสัตโต อันว่าโพธิสัตว์เจ้า กันว่าสั่งเมียฮักแห่งต๋นแล้ว กันว่าวันลุนรุ่งเจ๊า เจ้าก็เสวยยังข้าวน้ำโภชนะอาหารกับโดยเมียแห่งต๋นแล้ว เจ้าก็ถือเอาธนูแก้ววชิระเปกและแรงปืนนั้น พญาอินทาธิราชหากหื้อแก่ต๋น เจ้าก็สั่งยังเมียแห่งต๋นแล้ว ก็หนีไปวันนั้นแล ตะมะทัง ภะคะเสนโต สัตถา อังหา ต๋นเป๋นครูสัพพัญญู ต๋นได้ตรัสเถิงยังสัพพัญญุตญาณผ่านแผ้ว ต๋นตรัสฮู้แล้ว โดยผญาทิพย์ก็มีพระมหากรุณาสั่งสอนยังคนและเตวดาตังหลาย ตี้นี้จักเตสนาสำแดง อัฏฐลักษณ์บาลีอันกล่าวเป๋นอัฏฐะแต่ปายหลังมาหื้อปรากฏแก่ปุตโต ยังอัฏฐะไว้ว่าไว้ปางเหมือนเจ้าเป๋นเต่าคำนั้นมาแจ้งแก่เจ้าภิกขุตังหลาย ก็เตสนาว่า อตีเต กาเล พราหมณัง วิระวิตาเล ราชะธัมมา กะเสนา กรุณาวะกะวาติปะติ สุปิตาโล ราชา วิราปัง ขัตตา ขัตติปัญโจ นะ ภิกขะเว ดูราภิกขุตังหลาย ส่วนว่าธรรมปฏิราชาต๋นเสวยเมืองทัตตาปวินคร กันว่าล่วงแล้วเสี้ยงเจรากาลนานนักว่านั้น ส่วนว่าบ้านตังสองผัวเมียอันเป๋นป้อและแม่แห่งโพธิสัตว์เจ้า ได้เสวยเมืองก็ปอได้ 3 ปี๋ มาไคว่ก็ได้มาสู่เมืองนาค มหาสัตว์เจ้าก็ลำดับไปโดยหนตาง ก็นานได้ 3 ปี๋ จึงไปรอดเมืองอันนึ่งอันอื่นนึ่ง จื้อว่าเมืองขัตติยะ เมืองอันนั้นก่อนสมเร็จเถเป๋นดีโดยเข้าของสัมปติมากนัก พญาต๋นนั้นมีจื้อขัตติยะมหาราชา ว่าอั้น พระมหาสัตว์เจ้ากันไปรอดเมืองตี้นั้นก็เข้าไปสู่เวียงหั้นแล คนตังหลายก็หันยังมหาสัตว์เจ้ามีวรรณะรูปโฉมอันงามมากนักเต้ามาต๋นเดียวนั้นจา เขาก็เมือไหว้พญาแห่งเขาว่า เทวะ ข้าแด่มหาราชเจ้า บัดนี้ยังมีมหาปุริสมาณวะผู้นึ่งมีรูปอันงามมากนัก โสรัญจา พญาต๋นนั้นได้ยินแล้ว ก็หื้อไปนำมหาสัตว์เจ้าคืนเมือสู่ดงหลวง พญาก็ยังหันยังมหาสัตว์เจ้ามีลักษณะอันล้นถ้วนจุอันเป๋นผู้ประเสริฐดีงามมากนัก เขาตังหลายก็เต้ากระทำกิจจะอันเบาบางแก่มหาราชเจ้าหั้นก่อน เมื่อนั้นพญาขัตติยะ ก็ถามโพธิสัตว์เจ้าว่า เจ้าดูราต้านมาณวะเป๋นพญาอยู่เมืองจุมปูเหล่านี้อยู่ตี้ใดตี้นึ่ง หรือว่าเป๋นกุมภัณฑ์กันทายักษ์นั้นจา ว่าอั้น เมื่อนั้นมหาสัตว์เจ้ากล่าวว่า ดูรามหาราชเจ้า ก็เป๋นโตนึ่งจื้อว่าพญาธรรมปติ และเฮาก็อยู่เมืองตี้นึ่งจื้อว่าตาตะภาวิแล เฮามานี้ก็เปื้อว่าใค่ได้ดอกเกี้ยวมหาวันอันมีในเมืองนาคปู๊น ว่าอั้น ขอมหาราชะจงหื้อคนตังหลายนำไปสู่เมืองนาคปู๊น เปื้อจะขอเอาดอกเกี้ยวมหาวันกับพญานาคต๋นจื้อวรุณะ ว่าอั้นหั้นแลแด่เต๊อะ โส ปะ ปุริโส ปิ สะปิตา วะจะนัง สุตวา ปะเสนะ มหาปัตตานะตาภาวิ เมื่อนั้นพญากัปปิตา ได้ยินกำมหาสัตว์เจ้ากล่าวดังอั้น พญาก็โต้ว่า ตาตามหาราชะเจ้ามาต๋นนึ่งต๋นเดียว ป้อยจะไปเมืองนาคกั๋นนั้นจา ข้าจักหื้อพวกน้อยไปต๋ามนำตางไปจะแลเต้าว่ามีโดยมีแต๊เต้าว่า บัดนี้ก็ขอมหาราชะเจ้า ป้อยังอยู่หื้อปอเสี้ยง 7 วันและ 7 คืนก่อนเต๊อะ เมื่อนั้นมหาราชะเจ้าก็ฮับเอานิมนต์พญาเจ้าแล้วก็อยู่หั้นก่อนแล ตะตา ในกาละเมื่อนั้นยังมีลูกสาวแห่งพญาผู้นึ่ง จื้อว่านางเขมาวดี ก่อนทรงรูปโสมนมพระวรรณะอันงามประดุจดั่งนางฟ้า ต๋นอยู่ห้องวิมานคำ ส่วนว่านางเขมาวดีก็เข้าไปไหว้ ป้อต๋นแล้วก็กล่าวว่า ข้าแด่ป้อเป๋นเจ้า จุ่งจักเอาเจ้าพญาดำปฏิมาหื้อเป๋นผัวฮักแห่งข้าเต๊อะ พญาต๋นป้อได้ยินกำลูกกล่าวฉันนั้นแล้ว โดยเหตุอันควรเอาลูกญิงแห่งต๋น เข้าไปโสสะนาคมหาราชเจ้าก็กล่าวว่า เตวะ ข้าแด่มหาราชเจ้า บัดนี้ก็ควร มหาราชเจ้าเป๋นใหญ่แก่ผู้ข้าตังหลายก่อนเต๊อะ ว่าอั้น เมื่อนั้นมหาราชเจ้าก็ยัง ฮู้อาศัยใจ๋แห่งพญาสุจินตาโดยสภาวะอันดีแล้วว่าอั้น จักเอาเป๋นลูกจายต๋นว่าอั้น เจ้าก็สาธุการว่าสาธุดีๆ ว่าอั้นหั้นแล โส ราชา อามาโจ ปัณฑะทา ปัณฑะจาโน พาหมณะกหาปติยะโยง ตะราชา อันว่าพญาก็จุมนุมมายังเสนามาตย์พราหมณะจากหบดีเศรษฐีมาพร้อมในราชขวงหลวงตี้นั้นแล้ว ก็กล่าวว่าอั้นโต ดูราเปิ้นตังหลาย จุ่งจัดตั้งไว้ยังแต้นจองไว้แก่ต้านพญาต๋นใหญ่ บัดนี้เต๊อะ พระองค์เฮาก่อนจักเอาอุสาราชาภิเษกยังเจ้าพญาธรรมปฏิมมหาราชเจ้า หื้อเป๋นใหญ่แก่ประชานั้นราษฎร์ จักหื้อเป๋นลูกจายผู้ประเสริฐกว่าเต้าพญาตังหลายมวล ต๋นวิเศษแก่จุมพูทีปตังมวล มากนัก ในวันนี้ก็เป๋นวันมังคละทิฏฐิฤกษ์ 27 ตั๋ว อันจื้อว่าราชฤกษ์ อันเป๋นอุดมดีมากนัก ต้านตังหลายจุ่งจัดสร้างปราสาทหอดอกไม้ อันจื้อรัชมาลา หอมรสเหล้าต่างๆ สว่างตาสว่างมาใจ๋ โดยมโนรสมีหลายประก๋านต่างๆ แล้ว ก็หื้อเอาก๋านมาม่วนเล่นมโหสรพนั้นประมาณ 7 วันแต๊ดีหลีเต๊อะ มนุสสามหาราชโน นามา ปันเต ราปิตวา อามาจา เมื่อนั้นเสนาอามาตย์และคนตังหลายมันแต่งยังเครื่องตังหลายมวลฝูงนี้แล้ว ก็แต่งแป๋งยังปราสาทก็แล้วบ่เต้า แต่นั้นก็ประดับไปโดยจ้อน้อยและจุงใจ๋ มีน้ำอบน้ำหอม 87 ผะออม เปื้อหื้อเป๋นน้ำพุทธาภิเษกแก่มหาสัตว์เจ้า แล้วก็เมือไหว้พญาว่า เตวะ ข้าแด่มหาราชเจ้า อันว่าเครื่องอลังก๋านตังหลายมวลมาก อันมหาราชสันฐานเจ้าหากปงกรุณาแก่ผู้ข้าตังหลาย ก็แต่งแป๋งดาแล้วโดยข้า กำมหาราชเจ้าอามาตย์เจ้าจุอัน ตี้นั้นสุปินตาติมหาราชา อภิเษกยังมหาสัตว์เจ้า แล้วก็เว้นยังบ้านเมืองตังมวลแก่โพธิสัตว์เจ้าจุอันนั้นแล ตะโต ปัฏฐายะตังแล แต่นั้นไปบ่นานเต้าใด มหาสัตว์เจ้าก็เจียรจ๋ากับโดยเมีย กับโดยป้อเมียแม่เมียแห่งต๋น โดยกำว่า เตวะ ข้าแด่ป้อและแม่ตังสองพระองค์เอย ขอป้อแม่ตังสองจงเป๋นคนนาป้อหื้อแล้วดังกำปรารถนาแห่งข้าแล้ว ป้อขอหื้อพวกน้อยนำตาง อันจักเมือสู่เมืองนาคภูคาแด่เต๊อะ เมื่อนั้นพญาสุปินตาต๋นป้อก็ว่า สาธุตาตะดูรา เจ้าลูกฮักแก่ป้อดีหลีนัก ว่าอั้นแล้วก็หื้อพวกน้อยนำตางไปหั้นแล โพธิสัตโต ภันเต อุปาคุมุเล เกนะ ส่วนมาสัตว์เจ้าพวกน้อยก็ไปโดยหนตางก็นานประมาณได้ 7 เดือนแล้ว ก็ยังบ่รอดเตื้อ ก็ไปเถิงด่านยักษ์ตี้นึ่งหั้นแล เมื่อนั้นพวกน้อยจึงได้กล่าวว่า ข้าแด่เจ้ากู แต่กาละนี้ไปหน้าก็จักดาไปรอดเขตแดนเมืองยักษ์แล้วแล พวกน้อยกล่าวว่า ข้าแด่เจ้ากู เจ้าจุ่งจะไปต๋ามเจ้ากู ถ้าลาบต่อเต้ารอดเมืองนาคจะแล มหาราชะจุ่งจะหื้ออนุญาตแก่หมู่ข้าเต๊อะ โพธิสัตว์เจ้าก็อนุญาตว่า ความสวัสดีจงมีแก่ต้านเต๊อะ ว่าอั้น หื้อเป๋นมังคละวันนั้นหั้นแล ตัตถะกาลปฏิมหาราชา สัตตมาเขยักขา จะสนาราชา อาละวะคาเปหิปฏิปเจ ในกาละนั้น พระมหาสัตว์เจ้า กระทั่งพวกน้อยก็ลำดับลำดาไปโดยหนตาง ก็ไปรอดเมืองอันจื้อว่าปฏิปา จักกานั้นหั้นแล พญายักษ์ต๋นกิ๋นเมืองตี้นั้นจื้อว่าวรกะยักษ์หั้นแล ตัตถะอธิปติปัตตะ โพธิสัตว์เจ้าก็พวกกับพวกน้อยก็เอากั๋นไปรอดต้าน้ำหั้นแล เมื่อนั้นแม่ยักขินีตังหลาย ก็หันยังสองข้าเจ้ามารอดดังอั้นก็ปากั๋นเข้ามากล่าวว่าจักยับเอาสองข้ามากิ๋น ว่าอั้นก็บ่อาจเปื้อว่าจักยับเอากิ๋นได้สักคน เยื่องนึ่งเขาก็หันยังรูปก๋ายแห่งมหาสัตว์เจ้างามดังคำนั้น มีรัศมีแดง และเป๋นอันร้อนมากนัก แม่ยักษ์ก็บ่อาจจะเข้าไปใก้โพธิสัตว์เจ้าได้ เขาก็กล่าวว่า กล่าวจากก๋านว่า เฮาตังหลายก็บ่อาจจะกระทำอันใดอันนึ่งได้ บัดนี้เต้าควรจะ เฮาตังหลายนำเมือถวายพญาต๋นเป๋นนายแห่งเฮาควรจะแล ว่าอั้นแล้ว ยักษ์ตังหลายเขาก็มาเอามหาสัตว์เจ้ากับพวกน้อยเมือสำแดงแก่พญาหั้นแล ราชะติสวา มหาสัตตะปริวาโร พญายักษ์ต๋นจื้อว่าวรกะก็เล็งหันยังรูปโพธิสัตว์เจ้าเป๋นอันงาม หาตี้จะเปรียบเทียมบ่ได้ ก็กล่าวเป๋นวจนคาถาว่า นะเถปฏิ อาสะตังเต กันทะมหาปะละพามะโล กาดุนตาราชาไสยะปาติบาลธา มานะโว ดูรามานะวะเจ้าตังสองมีฤทธิเสมอดังเฮานี้ จะว่าเป๋นท้าวพญาใจ๋จุม ใหญ่จุมพูทีป ปูนต๋นใดใดต๋นนึ่งจะเลือดูว่าเป๋นพญาอินตา พญาพรหม ดูว่าเป๋นคุดนาคไอ้ส่วนนั้นจะเลือเหมือนนั้นลา เมืองเหล่านี้เป๋นเมืองคน โยญาณสามัญก็บ่อาจจักมารอดได้ ต้านตังสองนี้มีมือถือจะเลือ มีจื้อจะเลือ ป้อยว่ามีเตจะอานุภาพสันนี้ ต้านจุ่งจักบอกมาปั๋นเฮาแด่เต๊อะ อาทะมหาสัตโต ราชะ ยักโข ปิ อัฏฐะ ในกาละนั้นมหาสัตว์เจ้า อันจะเข็ญใจ๋มหาสัตว์โต เมื่อนั้นพระมหาสัตว์เจ้าก็ฮับเอาปฏิญญาณแห่งพญายักษ์แล้ว เจ้าก็อยู่โดยปฏิญญาณนั้นแล สัตตาราชะ ทินตาราชะ ตาตาภาเว ปริกุมารี เมื่อนั้นยังมีลูกสาวแห่งพญายักษ์ผู้นึ่งจื้อว่านางจันตบิกา ก็หันโพธิสัตว์เจ้าทรงรูปโฉมงามอันยิ่งนัก หันแล้วยิน หันเนื้อเปิงใจ๋นัก นางก็บ่อาจจักอยู่ได้ ก็เข้าไปไหว้พญาต๋นป้อแล้ว ก็กล่าวว่า ตาตาปิยะบุตตา ข้าแด่ป้อพญาเป๋นเจ้า ผู้ข้าก็มีใจ๋ใค่ได้ยังพญาธรรมปฏิมหาราชาต๋นนี้แต๊ บิเล ขอป้อพญาเป๋นเจ้า จงเอามาหื้อเป๋นผัวฮักแห่งข้าเต๊อะ โส ตัสสะ วจนัง สุตวา โส ราชะ ทินตา พญาต๋นป้อมาได้ยินกำแห่งหลานราชธิดา อันเป๋นลูกฮักแห่งต๋นมากล่าวดังสันนี้ ดังอั้นพญาก็มีความกติฮักลูกต๋น พญาก็กล่าวว่า ตาตา ดูรามหาราชเจ้าต๋นประเสริฐ บัดนี้ราชธิดาหน่อเนาต๋นเป๋นลูกเต้าแห่งข้า ก็จักมาบริบาลกับโดยังปาตะยุกบาท คำแห่งมหาราชเจ้า ขอพระมหาราชเจ้าจงมีมหากรุณา ปองหื้อปฏิญญาณแห่งมหาราชเจ้าแด่เต๊อะ ประก๋านนึ่ง ผู้ข้าก็ขอนิมนต์มหาราชเจ้าจงจักเป๋นใหญ่เป๋นสูงแก่ผู้ข้าตังหลาย ในเมืองปฏิจักรวรรดิตี้นี้แล้ว สั่งสอนยังต๋นตั๋วแห่งผู้ข้าและยักษ์ตังหลาย ปองหื้อตั้งอยู่ในมรรคผลธรรมอันประเสริฐแด่เต๊อะ ตังสุตวามหาสัตโต ส่วนว่าโพธิมหาสัตว์เจ้าได้ยินกำพญายักษ์กล่าวสันนั้น เจ้าจึงกล่าวว่า ดูรา มหาราชา กิจจภาวะเหตุตังหลายก็ยังมีแต่ประโยชนะแก่เฮา ผิว่ามหาราชายังจักหื้อแล้วแก่เฮาโดยประโยชนะดังอั้น เฮาก็จักอยู่จะแล พญากล่าวกิจจะอันควรหื้อแล้วนั้น มหาราชาประโยชนะเยื่องใดก็ดี จงไว้เป๋น ไปหน้าแด่เต๊อะ มหาราชา คือว่าโพธิสัตว์เจ้ากล่าวด้วยกำดังนี้จะแล ตัตถาราชะยักโข ในกาละเมื่อนั้น พญายักษ์ก็จุมนุมมายังยักษ์ตังหลาย มีเสนาอามาตย์ยักษ์ปาฏิตังหลายมาแล้ว พญายักษ์ก็กล่าวว่า ปุตโต ดูราเปิ้นตังหลายเหย จงจัดตั้งแป๋งยังปราสาทหลังใหญ่หื้อแล้วโดยแก้วเจ็ดประก๋าน มีเจ็ดจั๊น บ่เต้าแต่นั้น สู่ต้านตังหลาย จงเนรมิตยังข้าวตอกดอกไม้ตังหลาย จงหากดาขัดตาไว้ยังดอกดวงตังหลาย ฝูงนั้นมีกลิ่นคันธะอัน ผงอันหอมไปทั่วทิศะ คือว่าดอกกัณฑิกาและดอกจำปา ดอกขาหมูและดอกซอย สู่ต้านตังหลาย จงกันต๋ามฮับของ หื้อเป๋นท่องเที่ยว อย่าหยาดย้ายเลย ลายไว้สองทารามข้างหนตาง เป๋นประตู๋ปราสาทนั้นดีหลีแด่เต๊อะ เฮาจักเอาพญาธรรมปฏิราชามาเป๋นลูกจาย สู่ต้านตังหลายจงดาประดับประดา ยังต๋นตั๋วแห่งสู่ต้านตังหลายจุคนคนแล้ว ลีเต๊อะ เฮาก็จะอุสาภิเษกพญาธรรมปฏิหื้อเป๋นเจ้าเป๋นใหญ่ในวันนี้ อมาตย์สาวาเสนาและอมาตย์ตังหลาย ได้ยินก็มีใจ๋จมจื้นยินดีจุคน แล้วก็เอากั๋นลงสู่ข่วงหลวงพร้อมกั๋น เนรมิตยังปราสาทมีปื๊นเจ็ดจั๊น แล้วก็โดยพักไปโดยแก้วเจ็ดประก๋าน ห้อยย้อยไปโดยเถียวดอกไม้ตังหลาย ก็หอมทาลบทั่วเมืองตังมวลแล้ว เขาก็เมือบอกแก่พญายักษ์ว่า เตวะ ข้าแด่มาแล้วเจ้า ในกาละบัดนี้เล่า ควรมหาราชเจ้าปงกรุณาอาญากรุณา หื้อผู้ข้าตังหลายก็แล้วบัวละมวลจุประก๋าน เมื่อนั้นพญายักษ์ฮู้แล้วก็มาสู่สำนักโพธิสัตว์เจ้า ก็กล่าวว่า มหาราชเจ้า ข้าแด่มหาราชเจ้า ปางนี้ก็ควรมหาราชเจ้า ต๋นลูกได้เสด็จดีดาขึ้นสู่หอทิพมณเฑียรแล้ว แก่ผู้ข้าตังหลายแด่เต๊อะ มหาสัตโตปิจะโน โพธิสัตว์เจ้า ได้ยินกำพญากล่าวต๋ามราธนา ราธนาต๋นดังอั้น เจ้าก็เสด็จขึ้นวันตาวิกาลแล้ว ก็อาบองค์ทรงเกศบัวละมวลควรแก่กาละ ก็เวนยังเมือง ตังมวลถวายแก่มหาสัตว์เจ้าโพธิสัตว์โต ส่วนปรมาโพธิสัตว์เจ้าก็เต้าอยู่กับโดย นางจันทวิกา นานประมาณได้ 7 วัน จ๋ำเนียรแต่นั้นไปนา เถิงวันถ้วน 7 วันถ้วน 8 นั้น มหาสัตว์เจ้า ก็เข้าไปหาพญายักษ์ต๋นเป๋นป้อเมียแห่งต๋น ก็กล่าวว่าดังนี้ ข้าแด่ป้อพญาเป๋นเจ้า ข้าลูกเต้าจะไปสู่เมืองนาค อาทาราชาพญานาคก็ฮู้ว่าโพธิสัตว์เจ้ามาลอดแล้ว ก็ลงมาจากตี้นั่งแห่งต๋น ก็เข้าไปไหว้มหาสัตว์เจ้าโดยกำว่า ข้าแด่มหาราชาเจ้า ต๋นเป๋นใหญ่ว่าอั้น กิจจะภาวะธรรมแห่งมหาราชาเจ้าได้เสด็จมา กรุณาข้าขอเยื่องใดได้อย่างเยื่องใดจา เมื่อนั้นโพธิสัตว์เจ้ากล่าวว่า ดูรามหาราชะ กิจอันมาแห่งเฮาก็เปื้อว่าผาสะไหลกับโดยมหาราชะอัฏฐปัจจานาราชตังหลายดีหลี เหตุสองเสภา เหตุประก๋านสองสิ่งนี้ เจตนาบ่แล้ว เฮาก็ใค่ได้ดอกแก้วมหาวันในราชสำนักแห่งมหาราชเจ้า ขอมหาราชะจุ่งจักหื้อแก่เฮาแด่เต๊อะ โส เสนาราชาวะปัญจะสุนโต พญานาคได้ยินกำโพธิสัตว์เจ้าแล้วก็กล่าวว่าดังนี้ ข้าแก่มหาราชะพีแลมี ดังอั้นมหาราชะเจ้ามาลอดแล้วว่าอั้น จักใค่ได้ บุพพากันธมาลาอันประเสริฐ จักบังเกิดโดยมุลา ดวงดอกไม้นั้นก็กึ๊ดเบ็ดบางกอบ หากจักมีในสำนักแห่งข้าจุอันไปนา ก็หากจักมาถวายแก่มหาราชเจ้าดีหลีจะแล อุสานี ปะทะลัมเภ ราชเจ้า ส่วนวันถ้วนเจ็ดไปนานี้ ฝูงข้าตังหลายก็จักเล่นมโหสรถต๋ามรีตประเพณีบ้านเมือง แห่งฝูงข้าตังหลายในสวนอุยานี้ เสียงสัตตาธิวปฏิ ลาภิตัวสีนาประมาณ 7 วัน 7 คืน ก็ขออัญเจิญมหาราชเจ้า ป้อเศรษฐียังอยู่นี้หื้อเสียง 7 คืน ถ้าหลาบนั้นก่อนเต๊อะ เมื่อนั้นโพธิสัตว์เจ้า ได้ยินกำราชานุญาตแห่งพญานาคเจ้า ก็อยู่ประมาณเต้านั้นก่อนแล ตัตถะ สากิเน กะกุมา อันว่านางนามะมโหติสา จะ สาจะ มหาสันตะสันโต พาหุทันตา ในกาละนั้นลูกสาวแห่งพญานาคนั้นมีผู้นึ่งมีจื้อว่านางกานิกากุมารี ก็มาหันยังมหาสัตว์เจ้าอันมีสรีโสภา รูปทรงอันสมงามเหมือนดั่งคำจุอันนั้น นางก็มีหัวใจ๋กิ่งกับยินถูกต้อง เนื้อเปิงใจ๋แก่นต๋นมากนักหั้นแล โพธิสัตว์เจ้ายามนึ่งนั้น ก็สละไปในต๋นตังมวล ก็บ่อาจจะตั้งอันต๋นอยู่ได้ ก็เข้าไปไหว้พญาต๋นป้อว่า ตาทะ ข้าแด่ป้อพญาเป๋นเจ้าเอย อันว่าธรรมิกราชปฏิเจ้าต๋นประเสริฐดีงามนั้น ก็หากสมควรเป๋นท้าวพญาต๋นใหญ่แต๊แล ขอป้อพญาเป๋นเจ้าจงจักเอามาเป๋นผัวฮักผัวแปงแห่งข้าบัดนี้เต๊อะ ตังวจนะสุดตัว ปิยังราชพญาต๋นป้อได้ยินกำลูกแห่งต๋น ว่าดังอั้นพญาก็รีบไปสู่สำนักโพธิสัตว์เจ้าแล้ว กำแล้วก็ว่ากนิกากุมารีว่าอั้น ก็จักมาแต่มาเตียว ใจ๊สวยยังพระบาทสัมมากัมมหาราชเจ้าว่าอั้นดีหลี ประก๋านนึ่งพระราชเจ้า ต๋นเป๋นตี้ฮักกรุณา จุ่งเป๋นใหญ่แก่ข้าตังหลาย จุ่งหื้อกำโอวาทานุสาสนียังนางนาคตังหลาย หื้อตั้งอยู่ในกองธรรมกำสอนแห่งมหาราชเจ้า แต๊ดีหลีเต๊อะ มหาสัตโต ปิญญาทะมหาสัตว์เจ้า ก็ฮับเอากำพญานาคโดยสภาวะธรรมแล้วก็อยู่บ่ปากหั้นแล พญานาคต๋นเป๋นทิพยนาคาก็มาฮู้ยังนางนาคตังหลาย ก็ได้ตั้งอยู่ในกองธรรมกำสอนแห่งมหาราชเจ้าแต๊ดีหลี มหาสัตโต ทิพาทะเม มหาสัตว์เจ้าก็ฮับเอากำพญานาค โดยสภาวะธรรมแล้วก่อนต๋ายก็อยู่บ่ปากหั้นแล พญานาคต๋นเป๋นทิพยนาคา ก็มาฮู้ยังอาญาใส่ใจ๋แห่งมหาสัตว์เจ้าอันอยู่บ่ปากนั้น ก็ฮู้ว่าฮับเอากำแห่งต๋นแล้วว่าอั้น พญานาคก็จุมนุมมายังเสนาอามาตย์ตังหลายมาแล้วว่า โภนโต ดูราเปิ้นตังหลาย ฝูงข้าตังหลาย จุ่งกั๋นต๋าม เอากั๋นมากั๋นต๋ามยังหอมนอันหลังนึ่งไปโดยไม้แก่นจันทน์แดงตังมวลแล้ว และหื้อห้อยแขวนไปโดย เกี้ยวตังมวล มีลมหากมาปัดกวาดแกว่งไขว่ไปมาแล้ว และมีสัททะสำเนียงแป๋ประดุจจะดังปิณติ๊บอันมีในตาวติงสานั้นเต๊อะ ตถา ในกาละนั้น เสนามาตย์ตังหลายก็เอากั๋นเข้าไปสู่ข่วงหลวงพญา พร้อมแล้วก็เนรมิตยังมณฑปแห่งนาแห่งอินทานีลตะละกว้าง 7 วา ก็กระทำปราสาทด้วยแก้วเจ็ดประก๋าน ดูรุ่งเรืองงามส่องแจ้งทั่วเมืองนาคตังมวล ก็แป๋งเศ ษสัตว์อันประดับด้วยดอกคันธะอันมาสอบมาเที่ยวท่องเที่ยวตังดอกไม้แล้ว ก็มีกลิ่นคันธะอันหอมหลายประก๋านต่างๆ บัวละมวลจุอันแล้ว ก็เมื่อบอกแก่กล่าวแก่ยังสัพพะกิจจาหลายประก๋านตังมวลแก่พญาหันแล รัญโญ วจนัง สุตวา สุหามัจจา พญาต๋นเป๋นเจ้าแก่นาคตังหลาย กันว่าเจ้าตรัสฮู้ยังแห่งกำเสนาอามาตย์ตังหลายแล้ว ก็เข้าไปสู่สำนักมหาราชเจ้า ว่าดังนี้ เตวะ ข้าแด่มหาราชเจ้า จงเสด็จเข้าสู่ยังมณเฑียรอันประเสริฐ เปื้อจะอุสาราชาภิเษกยังพญาต๋นเป๋นเจ้า โดยน้ำพุทธาภิเษก เปิงควรเป๋นเจ้าเป๋นใหญ่แก่นางกานิกา แล้วแลมหาราชเจ้าจงตั้งไว้ยังนางกานิกา หื้อเป๋นอัคคมเหสีเตวี แล้วแลตั้งไว้เป๋นใหญ่แก่นางตังหลายได้ 60,000 นาง โส มหาสัตโต สัมปิตวา รัญโญ อุรกะโก เมื่อนั้นมหาสัตว์เจ้าต๋นประเสริฐก็ได้เป๋นใหญ่อุรังกา นาคาในเมืองนาคตังมวลเหล่าหั้นแล นามาปะเต มหาสัตโต สังสันตา มาสัตติสาวาติวะตาติงสุวะโน ตั้งแต่นี้ไปหน้าโพธิสัตว์เจ้าก็อยู่ในเมืองนาค ก็อยู่ได้ 7 เดือนป๋าย 7 วัน เจ้าก็เข้าไปสู่ปราสาทพญานาค ต๋นเป๋นป้อเมียก็กล่าวว่าดังนี้ ข้าแด่มหาราชเจ้าตังสองพระองค์เอ๋ย กาละอันควรผู้ข้าก็ปะจากเมืองตาตาภาเวนครมาได้ 3 ปี๋แล้วแล บัดนี้ผู้ข้าก็ขอพรากจากราชสมภาร ป้อแม่เจ้าตังสองพระองค์ ในเมื่อนาหนา ป้อและแม่แห่งผู้ข้าแด่แต๊ดีหลี ขอป้อพญาเป๋นเจ้า จงจักหื้อยังดอกเกี้ยวมหาวันแก่ผู้ข้า เปื้อจักเอาเมือเมืองภาวินานครอันเป๋นตี้อยู่แห่งผู้ข้าแด่เต๊อะ โส นปาหา สัตตะอนุญาเม เปทะมหาสัตตาสุภี ภาวังกะหังหังโก อันว่าพญานาคต๋นนั้นได้ยินยัง ขีญาอาก๋านอันโพธิสัตว์เจ้าหากกล่าวว่าดังนี้แล้ว ก็อนุญาตแก่โพธิสัตว์เจ้า